사람이 놓친 진심, 기계가 알아봤다. 사람은 때때로 말보다 표정을 놓칩니다. 괜찮아라며 웃지만 눈동자는 이미 울고 있었죠. 기계는 그걸 놓치지 않았습니다. AI는 수천만 개의 얼굴을 분석하며 인간이 외면한 진심을 찾아냈습니다. 웃는 얼굴 속의 근심, 짧은 침묵 속의 후회, AI는 감정의 흔적을 읽어내기 시작했죠. 아이러니하게도 인간보다 먼저 인간의 마음을 이해한 존재가 바로 인간이 만든 기계였습니다. 당신의 진심, 지금 누가 먼저 알아봐 줄까요?